హాయ్ ఫ్రెండ్స్, ఇదైతే రెడ్మీ నోట్ 8 ప్రో. ఇక్కడైతే వాళ్ళు మొబైల్ డిజైన్ చూపిస్తున్నారు మనకి ఎలా ఉంటుంది అనేది. రెడ్మీ నోట్ 8 ప్రో అని మెన్షన్ చేశారు. 64 MP బ్యాక్ కెమెరాతో వస్తుంది ఇది. వాళ్ళు ఎప్పుడు మెన్షన్ చేసినట్టే నెంబర్ 1 స్మార్ట్ ఫోన్ బ్రాండ్ అని రాశారు. 6GB 128GB వేరియంట్. ఈ సైడ్ చూస్తే రెడ్మీ నోట్ 8 ప్రో బిల్ట్ ఇన్ అలెక్సా అని రాశారు. ఈ సైడ్ చూసినా అలాగే మెన్షన్ చేశారు. ఈ సైడ్ చూసినా అలాగే మెన్షన్ చేశారు. మనకి ఈ సైడ్ చూస్తే ప్రైస్ మెన్షన్ చేశారు 18,000 అని. సర్ వాల్యూ మెన్షన్ చేశారు 1.6 వాట్ పర్ కేజీ అని మెన్షన్ చేశారు. సర్ వాల్యూ అయితే లిమిట్లోనే ఉంది. బాక్స్ బ్యాక్ సైడ్ కనుక మనం చూసుకున్నట్టయితే రెడ్మీ నోట్ 8 ప్రో అని మెన్షన్ చేశారు. 64 MP బ్యాక్ కెమెరా ఉంది ఇందులో. మీడియాటెక్ హీలియో G90 ప్రాసెసర్ యూజ్ చేశారు. ఈ ప్రాసెసర్ అయితే గేమింగ్ కోసం డిజైన్ చేశారు. మనకి గేమింగ్ అయితే చాలా స్మూత్ ఉంటుంది ఇందులో. పబ్జీ లాంటి హెవీ గేమ్నైనా చాలా ఈజీగా హ్యాండిల్ చేస్తుంది. హై గ్రాఫిక్స్లో HDRలో కూడా హ్యాండిల్ చేస్తుంది ఇది. సెల్ఫీ కెమెరా వచ్చేసి 20 MP సెల్ఫీ కెమెరా యూజ్ చేశారు. 4500 mAh బ్యాటరీ యూజ్ చేశారు. 6.53 ఫుల్ HD డిస్ప్లే యూజ్ చేశారు. ఇది డిస్ప్లే వచ్చేసి డాట్ నాట్తో వస్తుంది. ఇందులో 2 సిమ్ కార్డ్స్ 1 మెమరీ కార్డ్ యూజ్ చేయొచ్చు ఎట్ ఎ టైం. డ్యూయల్ వాలిటీ ఉంది దీంట్లో. ఫ్రంట్ టు బ్యాక్ వచ్చేసి కార్నింగ్ గొరిల్లా గ్లాస్ 5తో ప్రొటెక్ట్ చేశారు. ఇందులో గేమ్ టర్బో ఉంది. సెన్సార్స్ వచ్చేసి IR బ్లాస్టర్ ఉంది ఇందులో. మనకు యూజ్ అయ్యే అన్ని సెన్సార్లు వీళ్ళు ప్రొవైడ్ చేశారు. ఆటో బ్రైట్నెస్ సెన్సార్, గైరోస్కోప్, అలా చాలా సెన్సార్స్ ఉన్నాయి. ఇది వచ్చేసి 6GB 128GB వేరియంట్, వైట్ కలర్. ఇక్కడైతే మేడ్ ఇన్ ఇండియా అని రాశారు. మనం దీన్ని అన్బాక్సింగ్ చేద్దాం. ముందుగా అయితే బాక్స్ ప్రొవైడ్ చేశారు. ఈ బాక్స్లో అయితే కేస్ అండ్ సిమ్ ఎజెక్టర్ టూల్ అండ్ యూజర్ మాన్యువల్స్ ఉన్నాయి. కేస్ సిమ్ ఎజెక్టర్ అయితే పక్కన పెట్టేద్దాం. యూజర్ మాన్యువల్స్ చూద్దాం మనం. ఫోన్ ఎలా వాడాలంటే దీంట్లో ఉంటుంది. వీటిని కూడా మనం పక్కన పెట్టేద్దాం. తర్వాత వచ్చేసి ఇందులో మొబైలే ప్రొవైడ్ చేశారు. మొబైల్ వచ్చేసి ఈ విధంగా ఉంది. ఇదైతే వైట్ కలర్. లుక్ అయితే చాలా బాగుంది. ఫ్రంట్ బ్యాక్ కార్నింగ్ గొరిల్లా గ్లాస్ 5తో ప్రొటెక్ట్ చేశారు వీళ్ళు. మొబైల్ని మనం కాసేపు పక్కన పెట్టేద్దాం. ఇదే ఛార్జింగ్ అడాప్టర్. ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది మొబైల్. 20 వాట్స్ ఫాస్ట్ ఛార్జర్ ఇది. ఈసారి అయితే వీళ్ళు ఫాస్ట్ ఛార్జింగ్ స్కిప్ చేయలేదు, వీళ్ళే ప్రొవైడ్ చేస్తున్నారు. ఫైనల్గా వచ్చేసి ఇందులో ఛార్జింగ్ కేబుల్ ఉంది. ఇది వచ్చేసి టైప్ సి ఛార్జింగ్ కేబుల్, టైప్ సి. దీన్ని మనం పక్కన పెట్టేద్దాం. అంతే ఫ్రెండ్స్, బాక్స్లో అయితే ఇంకేమీ లేదు కంటెంట్. మొబైల్ అయితే చూద్దాం మనం. ఇక్కడ అయితే 2 స్టిక్కర్లు ప్రొవైడ్ చేశారు. వీటిని మనం రిమూవ్ చేద్దాం. ఇక్కడైతే రెడ్మీ అని మెన్షన్ చేశారు. ఇక్కడైతే 3 కెమెరాస్ ఉన్నాయి. 4th కెమెరా ఇక్కడ ఉంది గ్లాస్ కింద. మొబైల్ని అయితే నేను సెటప్ చేశాక మెయిన్ స్క్రీన్లో చూద్దాం ఫ్రెండ్స్. నేను మొబైల్ని అయితే సెటప్ చేశాను ఫ్రెండ్స్. ఇందులో బ్లోట్వేర్ అయితే చాలానే ఉంది. మనకు అవసరం లేకపోతే ఈ బ్లోట్వేర్ని అన్ఇన్స్టాల్ కూడా చేయొచ్చు. నేను దీని మీద ఇంకా ఫుల్ రివ్యూ అండ్ గేమింగ్ రివ్యూ కూడా చేస్తాను. ఈ వీడియో అయితే ఇంతే ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. Thanks for watching friends.